އިސްލާމް ދީނުގަ ވަކި ޑްރެސް ކޯޑެއް ކަނޑައަޅުއްވާފަ ވާއިރުގަ، އެއާ ޚިލާފަށް އަޅުގަނޑުމެންނަށް ގާނޫނުތައް ހަދާ ތަންފީޒު ކުރުމުގެ ޙައްޤު ކޮބާތޯ؟ އަޅުގަނޑުމެން މާދަމާ ޤިޔާމަތްދުވަހުން ދޭނީ ކޮން ޖަވާބެއްތޯ ﷲގެ ޙަޟްރަތުގަ؟ މީހުންގެ ތުނބުޅި ބާލުވަން މަޖުބޫރުކޮށް، މީހުންގެ މޫނުބުރުގާ ބާލުވަން މަޖުބޫރު ކުރުމުގެ ޙައްޤު ކޮބާތޯ އަޅުގަނޑުމެން؟